ఓ చల్లని సాయంత్రం పటాయాలో బీచ్ ఒడ్డున రెస్టారెంట్లో కూర్చున్నా. ఓ వ్యక్తి బాబ్ మార్లే సాంగ్స్ పాడుతున్నాడు. 2 పాటల తరువాత నో వుమన్ నో క్రై ఆ సాంగ్ మొదలుపెట్టాడు. ఆ సాంగ్ వింటూనే మగాళ్ళందరూ అరుపులు, విజిల్స్. ఆడాళ్ళందరూ మొహాలు చిన్నబుచ్చుకొని కూర్చున్నారు. మగాళ్ళు మాత్రం రెచ్చిపోయి నో విమెన్ నో క్రై వచ్చినప్పుడల్లా సింగర్తో గొంతు కలిపి వాడికంటే ఎక్కువగా అరుస్తూ పాడేయటం. మిగతా ఏ లిరిక్స్ పాడరు, ఆ ఒక్క లైన్ మాత్రం కుమ్మేస్తారు. న్యూజిలాండ్లోనూ ఇలాగే జరిగింది, గోవాలోనూ ఇలాగే జరిగింది. ప్రపంచంలో ఎక్కడ ఎవడు పాడినా మగాళ్ళంతా ఇలాగే గోల్ చేస్తున్నారు. అయితే ఒకసారి ఈ సాంగ్ హిస్టరీ గురించి తెలుసుకుందాం. ఈ లిరిక్స్ రాసింది బాబ్ మార్లే కాదు, విన్సెంట్ ఫోర్డ్. అతను రాసిన లిరిక్స్ని ఇన్స్పిరేషన్గా తీసుకొని బాబ్ మార్లే పాడాడు. బికాజ్ బాబ్ మార్లే విప్లవకారుడు. తన పాటలతో అందరినీ చైతన్యపరిచేవాడు. ఇది నో విమెన్ నో క్రై కాదు, నో విమెన్ నా క్రై. అంటే ఆడవాళ్ళు మీరు ఏడవద్దు అని అర్థం. మనం ఏమనుకుంటాం, ఆడవాళ్లే లేకపోతే ఏ ఏడుపులు ఉండవని. కానీ కాదు. విన్సెంట్ ఏం రాశాడంటే, ట్రెంచ్ టౌన్లో ఒక బిడ్డని పోలీసులు అరెస్ట్ చేసి కొడుతుంటే ఆ కన్న తల్లి ఏడుపు నాకు వినిపిస్తోంది అని రాశాడు. ఒకసారి లిరిక్స్ చదవండి. ఐ రిమెంబర్ వెన్ వీ యూజ్ టు సిట్ ఇన్ ద గవర్నమెంట్ యార్డ్ ఇన్ ట్రెంచ్ టౌన్. అక్కడ గుడ్ పీపుల్ని కలిసేవాళ్ళం, గుడ్ ఫ్రెండ్స్ని కలిసేవాళ్ళం, ఎంతో హ్యాపీగా ఉండేవాళ్ళం. రాత్రుల్లో అక్కడ దీపాలు వెలిగించేవాళ్ళం, కార్న్ మీల్తో పోరిడ్జ్ వండుకునేవాళ్ళం. అలాంటి అందమైన రోజులను మిస్ అవుతున్నాం. కానీ ఈ గవర్నమెంట్ పాలిటిక్స్ వల్ల అంతా నాశనం అయిపోయింది. ఎవ్రీథింగ్ గోనా బీ ఆల్ రైట్, ఎవ్రీథింగ్ గోనా బీ ఆల్ రైట్. మళ్ళీ మనకి మంచి రోజులు వస్తాయి. ఆడవాళ్ళు మీరు ఏడొద్దు. ఇది బాబ్ మార్లే భావన. మనం ఎలా అర్థం చేసుకున్నాం, ఈ ఆడ దెయ్యాలు లేకపోతే సగం దరిద్రాలు తగ్గిపోతాయని. ఒక జమైకాలో తప్ప ప్రపంచంలో ఉన్న అన్ని దేశాల్లో అందరూ తప్పుగా అర్థం చేసుకున్న పాట ఇది. నో ఉమెన్ నో క్రై తప్ప మిగతా లిరిక్ ఏంటో గత 50 ఏళ్లుగా ఎవడో పట్టించుకోలేదు. కనీసం మిగతా లిరిక్ని కన్నెత్తి కూడా చూడలేదు ఎవరు. పైగా ఆ లైన్స్ పాడుతూ ఆడవాళ్ళ మీద కసంతా చూపిస్తారు మగాళ్ళు. ఆ పాటని అలా మిస్అండర్స్టాండ్ చేసుకున్న వెధవల్లో నేను కూడా ఉన్నాను. ఇందులో మీరు కూడా ఉంటే దయచేసి ఆ పాట ఎప్పుడు విన్నా గోల్ చేయొద్దు. ఇది ఆడవాళ్ళ కన్నీళ్లు తుడిచే పాటది. నో ఉమెన్ నా క్రై.